పూలగుచ్చాల్సిందిగా సూపు జనరల్ కప్పి సన్మానించడానికి గీతా దమ్మన్న రాజేశ్వరి పూజారి గారు. ఇంకా వారికి ఒక సన్మాన పత్రాన్ని జ్ఞాపికని ఇవ్వడం కోసం జాయింట్ ఎక్స్ ప్రెసిడెంట్ ఎన్ఎంఎస్ రెడ్డి గారు. ఉత్తర టెక్సాస్ తెలుగు సంఘం కూచిపూడి నృత్యకళకి వన్నె తెచ్చిన సురబిడాల వెదజల్లిన నవ వసంత శోభ నాట్యమే వేదంగా నిజ జీవన నాదంగా పండిత పామర విసర్జన మూలంగా ప్రసన్న సమృద్ధ ప్రసూన ప్రమోదంగా అందించే ఎలనాగా పద్మశ్రీ డాక్టర్ శోభానాయుడు గారికి ఉత్తర టెక్సాస్ తెలుగు సంఘం సగౌరవంగా సమర్పించుకున్న నృత్య సామ్రాజ్ఞి కూచిపూడి నాట్యకళకి అంకితమై 1980 సంవత్సరంలో డలాస్ అకాడమీ నెలకొల్పి డ్యాన్స్ అకాడమీ నెలకొల్పి ఆ సంస్థకు అధినేతగా కూచిపూడి నాట్య భావాలను విస్తరింపజేస్తూ సమాజ భిన్న పోకడలను నిశితంగా పరిశీలిస్తూ పురాణ ఇతివృత్తాలను ఆధారంగా చేసుకుని సమాజంలో చైతన్యం రావాలన్న సత్తంత్రంతో అనేక నృత్య రూపకాలను శ్రీకారం చుట్టిన సర్వోత్కృష్ట నాట్య శిఖామణికి కృతజ్ఞతాపూర్వకంగా శుభాభివందనములతో పాలక మండలి మరియు అధికార కార్యక్రమ బృందం 2011 ఉత్తర టెక్సాస్ తెలుగు సంఘం రజతోత్సవ సంబరాలు డల్లాస్ ఫోర్ట్